హైలైట్ చేస్తారు. అన్న గురించి అన్న తోపురా. అన్న గల్లీకే షాన్ రా. అన్న మనల్ని చూసుకుంటారా? మనకేమన్నా అయితే చూసుకోరా. దానికి భజన మీరు గొప్పోళ్ళు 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 ఏం గొప్ప దేనికి గొప్ప? నాకైతే డౌటేరా. 3 weeks later. కొడతా సూట్ అద్దు అద్దు అన్నట్టురా. మరీ ఇంత ఓవర్ ఎక్స్పెక్టేషన్ తట్టుకోలేకపోతున్నాను భయ్య. అందరూ తమ్ముడు కొత్త కనబడుతుండు. మొన్నలే పక్క గలికి వచ్చిందన్న. ఇంకోసారి తమ్మి ఉంటావా? సరే అన్న. అరే అన్న చూసినావా? మనం చిన్నోళ్ళమైన మనని మందలు ఇచ్చిండ్రా. అరే అవునరా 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 అవునా అవునరా. 3 days later. అరే ఇలా మనీ అడుగు కన్నే వాళ్ళే పొద్దు నుంచి కనవాలి. ఏమైందిరా? ఓల్రా నేను కొట్టింది. ఏగలరా నేను కొట్టింది. నేను కొట్టింది. మాట్లాడుకోవటాలు లేవు. ఆగుది మన కన్నుండు అన్నదే కదా పోదాం పాలి. అన్నమే డౌట్ కొడుతుంది. నీకే డౌట్ కొట్టేది లేదు. డౌట్ కొడితే నన్ను అడుగు. అన్ననే ఆయన ఉట్టుకుంటాడు. అన్నా అన్నా అన్నం పోరా. పోరాలు జరుగుతారు. వాళ్ళ తప్పుదు అన్నది. कुछ भी అక్కడ అడుగుదాం. అక్కడ అడుగుదాం. అక్క అన్నలేదు. పైన ఉంటాడు మంచిగా చూడిపోరి. ఏంటి పోలా అదిరిపోలా. అన్న మన పక్క వాళ్ళు కొట్టేదన్నా. ఎవర్రా కొట్టింది? పక్క వాళ్ళన్నా పోయి పట్టలు రుచుకుంపా. అబ్బాబ్బాబ్బా ఏం చేస్త్రీ ఎప్పుడు ఇలాగే చేస్తారా? ఈ మధ్యలో చేస్తున్నారా? ఏం అవురా కన్నగా అన్న తోపు బీపు అంటే కదరా పోయేసరికి బట్టలు ఉతుకుతుంది కదరా. నాకేం తెలుసు అన్న. అన్న తోపు అనుకుంటి.
పోయేసరికి బట్టలు విండుతుండు